కానీ 3 అనేటువంటి ఒక ప్రత్యేకమైన సంఖ్యను మనకు ఇచ్చి వెళ్ళారు పూర్వీకులు. అవేమిటి అంటే, మనకు 3తో విడదీయరాని సంబంధం ఉంది. త్రిమూర్తులు, త్రిగుణాలు, త్రికాలాలు, ఇలా ఏది చూసినా 3 ఉంటాయి. అలా 3కు ఉన్న ప్రాధాన్యాన్ని బట్టి ముడులు కూడా 3 ఉంటాయి అని అర్థం. అలాగే మనకు స్థూల, సూక్ష్మ, కారణ అని 3 శరీరాలు ఉన్నాయి. ఆ 3 శరీరాలకు 3 ముళ్ళు అనే అర్థం కూడా ఉంది. కాబట్టి స్థూల శరీరం ఉన్నా లేకున్నా వారి మధ్య ఆ బంధం ఉండాలి అనేది అందులోని పరమార్థం. ఇదే 3 ముళ్లలో ఉండేటువంటి ఆంతర్యం. వధువేమో అలమేలు వరుడట శ్రీవారు, మనువాడి కలిసారు చెలిమి కలిమి ఒకరికొకరు. ఈ జంటను దీవించగా దేవతలందరి నోట పలికిన చల్లని మాట, శతమానం భవతి శతమానం భవతి శతమానం భవతి శతమానం భవతి. మీస కట్టు కుంకుమ బొట్టు, కంచి పట్టు పంచే కట్టు, అల్లుకుంది అనుబంధము మమతలు ముడివేస్తూ. తను తన తాళి బొట్టు, ఆమె తన ఆయువు పట్టు, ఏకమైంది దాంపత్యము 7 అడుగులు వేస్తూ. నాలో సగం నీవంటూ, నీలో సగం నేనంటూ, జనుమలు జత పడువలపుగ 7 మనసులకొక తలపుగ కలగలిసిన ఒక తను. శతమానం భవతి శతమానం భవతి. అందగాడు అందరివాడు, అందుబాటు బంధువు వీడు, రేవు పక్కరే పల్లెకు నచ్చిన చెలికాడు. పంచదార నవ్వుల వాడు, 25 పండ్లుగ వీడు, తాతయ్యకు నానమ్మకు నమ్మిన చేదోడు. ఉక్కు పాలే గోదారై, ఊపిరిగాలే గోదారై, గలగల పరుగుల కలలుగా అలలెగసిన తన వయసుకు నలు పెరుగని పసి మనసుకు. శతమానం భవతి శతమానం భవతి శతమానం భవతి శతమానం భవతి. మాంగళ్యం తంతునానేన మమ జీవన హేతునా కంఠే భద్రామి శుభగే త్వం జీవ శరదాం శతం. నా జీవితానికే ఆధారము అయి నిన్ను అల్లింది దారము. నీ మెడను వాలు ఈ మాంగల్యము, నా శాంతి సౌఖ్యముల సంకేతము. ఈ సూత్రముతో నీవు చిరకాలము వర్ధిల్లితే నాకు అది క్షేమము. ఓం ధ్రువంతే రాజా వరుడో ధ్రువంతే
బృహస్పతిః ధ్రువంతరింద్రశ్చాగ్రశ్చ రాష్ట్రం ధారయతాం ధ్రువం. ఈ జన్మలో ఇంక విడని ముడివేసి కలిపారు దేవతలు దివి నుంచి చూసి. ఈ బ్రహ్మముడి ఇద్దరిని ఒకటి చేసి దాంపత్య రాజ్యాన్ని ఏలమంటుంది. మా కళ్యాణ సీతని కన్నులార చూడరండి, మా బంగారు తల్లిని దీవించి వెళ్ళరండి. జానకమ్మ చెయ్యి పట్టు జాన ఇంక ఎవ్వరంట, రఘురాముడే. లక్షణాల లక్ష్మీదేవి నింట పెట్టుకున్నవాడు మహావిష్ణువే. చల్లరో చల్లరో జాజి పూల చందనాలు, మల్లెపూ బంతుల మంగళాలు. మా కళ్యాణ సీతని కన్నులార చూడరండి, మా బంగారు తల్లిని దీవించి వెళ్ళరండి. పుణ్యరేఖ నీవులే పుట్టినింటి వారికి, తులసి కోట నీదిలే మెట్టినింటి పూజకి. పేరు నిల్పవమ్మా ప్రేమ కల్పవల్లివై, ఇల్లు నిల్పవమ్మా పిల్ల పాప తల్లివై. కుంకుమ పూల శోభలతో గుండెలు దాటిన ఆశలతో, కొంగు పట్టి కోరుకున్న అన్నగారి దీవెన అదే చాలుగా. చల్లరో చల్లరో జాజి పూల చందనాలు, మల్లెపూ బంతుల మంగళాలు. మా కళ్యాణ సీతని కన్నులార చూడరండి, మా బంగారు తల్లిని దీవించి వెళ్ళరండి. ప్రతి పెళ్లిలో కనిపించే వినిపించే మనోహర సుందర దృశ్యం పాణిగ్రహణ మహోత్సవంలో అతి ముఖ్యమైనటువంటి మనోహరమైనటువంటి ఘట్టంగా సాగుతోంది. ఏమిటయ్యా తలంబ్రాలు? వాటికి ఆ పేరు ఎలా వచ్చింది అంటే, బ్రాలు అంటే బియ్యం, తల మీద పోసుకునేటువంటి బియ్యం కాబట్టి వీటిని తలంబ్రాలు అన్నాం. మరి ఎందుకండి ఈ బియ్యాన్ని తలపై పోసుకోవాలి అంటే, మనకి పెద్దలెవరైనా ఆశీర్వచనం చేయవలసి వచ్చినప్పుడు బియ్యములో శుభప్రదమైనటువంటి పసుపును కలిపి అక్షతలుగా శిరస్సుపై వేస్తారట. బియ్యం సస్యశ్యామలతకు గుర్తయితే పసుపు అనేది మంగళప్రదానికి గుర్తు. ఈ విధంగా మంగళప్రదమైనటువంటి పసుపుతో సస్యశ్యామలమైనటువంటి ఒకానొక అన్న సమిష్టికి ప్రతీక అయినటువంటి బియ్యంతో కలిపినటువంటివి ఇవి అక్షతములై ఉంటాయని శాస్త్రాశయం. కాబట్టి వీటికి అక్షతములని పేరు. అక్షతలనగా క్షతం కానటువంటివి, నాశనం లేనటువంటివి. వాటిని వేదమంత్రాలతో బ్రాహ్మణోత్తములు అభిమంత్రించి వధూవరుల యొక్క అన్నాద్వై ప్రజా ప్రజాయంతే జాతాం అన్నేన వర్ధంతే అని వేదం పలుకుతోంది. సృష్టికి స్థితికి ఆధారమైనటువంటిది అన్నం. అన్న స్వరూపమే అక్షతలు. అదిగో వధూవరులిద్దరూ కూడా ఒకరి తర్వాత ఒకరి పోటీ పడుతూ ఆ తలంబ్రాల్ని వర్షించుకోవడం జరుగుతోంది. పరస్పరం
ఆనంద హర్షాతిరేకంతో ఉన్నటువంటి అంతరంగాలతోటి ఆ తలంబ్రాల్ని ఆరోపణం చేసుకుంటున్నారు. ప్రతి పెళ్లిలో కనిపించి కనువిందు చేసే మనోహర సుందర దృశ్యంగా సాగుతోంది తలంబ్రాల వేడుక. ఆ చంద్రార్కము మనకి మార్గదర్శకాన్ని చూపే వెలుగుబాట. జీవితాంతము కలిసి జీవించే ధార్మికమైన దంపతుల ప్రేమ జీవన స్రవంతికి మూలమే ఈ కళ్యాణ మహోత్సవం. దేవతల ఆశీస్సులతో దాంపత్య జీవన బంధం స్థిరమై దైవోపేతమై నిరంతరంగా సాగడానికి ఈ పాణిగ్రహణం అని ప్రతీతి. వేరువేరు కుటుంబాల్లో పుట్టి భిన్న వాతావరణాల్లో పెరిగి విభిన్నమైన మనస్తత్వాలతో అభిరుచులను అలవరుచుకున్న ఈ ఇద్దరూ కలిసి ప్రతికుదుర్చుకొని ఒకరి ఎడల ఒకరు బతకడం ఎంతటి శిక్షణ, ఎంతటి సహజీవనం, ఎంతటి త్యాగం, ఎంతటి వైరాగ్యం! ఇది భారతీయ వైదిక సంప్రదాయంలో ఉండేటువంటి గొప్పతనం. అదిగో తలంబ్రాల మహోత్సవం అతి వైభవోపేతంగా జరుగుతోంది. తలంబ్రాలతో దోసిళ్ళు అనుబంధాలతో పిల్లు అందిన అందపు కావిళ్ళు కన్నె బుగ్గలో గ్రావళ్ళు దోసిళ్ళెత్తిన చేతుల చాటున దోచక తప్పని దూర సొగసులు దోపిడి చూపుల రాపిడి తగిలి దోబూచాడిన లేత సీపులు పిడికిట తలంబ్రాల పెండి కూతురు కొంత పెడమరలి నవ్వి నీ పెండి కూతురు. పిడికిట తలంబ్రాల పెండి కూతురు కొంత పెడమరలి నవ్వి నీ పెండి కూతురు. పేరుగల జవరాలి పెండి కూతురు పెద్ద పేరుల ముత్యాల మెడ పెండి కూతురు. పేరంటాండ్ల నడిమి పెండి కూతురు పేరంటాండ్ల నడిమి పెండి కూతురు. విభు పేరు గుత్స సిగ్గువడి పెండి కూతురు.